วัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้องครับ บรรยากาศตอนแลงๆ มา มื้อนี้ได้เมนูพิเศษมาฝากพี่ตอนน้องอีกแล้วครับพี่น้อง ได้เป็นเมนูหอยเดื่อนะครับ ช็อต ก็ตามกระแสเพิ่นแหน่จักหน่อยนะครับพี่น้อง แต่ว่าเขาเอาหอยเดื่อมาช็อตนะครับ มาลองเบิ่ง บ่าวแดงก็เทื่อแรกคือกันครับ นี่หน่วยบักใหญ่ๆเลยนะครับพี่น้อง ว่าสิกินแนวใด มีข้าวเหนียวพร้อมเลยนี่ครับ พุ้นน่ะ พุ้นน่ะ โอ้โห นี่ เบิ่งคำแรกก่อนครับ เข้าท่า เนี่ยครับ หน่วยใหญ่แฮง จิ้มเอาได้นี่แหละครับ เข้ากัน มีสีแดงพร้อมครับ พี่น้อง บาทหนึ่ง ลองเบิ่ง แต่ว่าสีเขียวก็แซ่บนะครับ ออกหอมๆ พี่น้อง นะ หน่วยใหญ่ๆเลยครับ โอ้ ตัวใหญ่ดี ออกมันๆ หอยครับ เดี๋ยวลองช็อตเบิ่งน้ำจิ้มสีแดงครับ นัวครับ สองน้ำจิ้มครับ ใส่กัน ช็อต ใส่ทั้งแก้วเลยครับ ใส่กับผักกาดจอง ทั้งช็อต ทั้งจิ้มครับ หอยเดือช็อตครับ อันนี้หอมครับ สีเขียวเนี่ย ออกเปรี้ยวๆ หอมๆ โอ้ คักครับ ฮ้อน โอ้ สุดยอด ยอมเลยบ่าวแดง ยอมอากาศคักดี ลองเบิ่งครับพี่น้อง เปลี่ยนบรรยากาศครับ กับผักกันจองมันค่อยหวานครับ หอยเรือมันสิออกขมๆ แหน่จักหน่อย ผักกันจองมันสิออกหวานๆ ครับ กินกับผักกันจองมันค่อยตัดขมได้แหน่ครับ แซ่บๆ แล้วกันครับพี่น้อง คัก ผักกันจองนี่ มัก บ่าวแดง แซ่บครับ พาพี่พาน้องมากิน กินแนวแปลกๆ นะครับ ก็บ่แปลกดอกครับพี่น้อง ก็เปลี่ยนบรรยากาศเนาะ ก็หอยเรือก็ส่ำเฮาเอามาน้ำจิ้มซีฟู้ดเฮานี่แหละครับ แต่ว่าเฮาเอามาช็อตใส่แก้วซื่อๆ คันสิเว้าก็เอามากินใส่แก้วเอาแหละครับ แต่ว่าเพิ่นก็เว้าให้มันมีสง่าราศี มียี่ห้อได้จักหน่อยเนาะครับ เว้าให้ดูดีนะครับ คันสิเว้าภาษาบ้านเฮาก็เว้าให้ดูดีในจักหน่อยนะครับผม ก็เป็นอีกอย่างที่แปลกหูแปลกตาอีกเมนูหนึ่งที่บ่าวแดงเอามาฝากพี่ต้อนน้องนะครับผม ก็สิหลุดปากหลุดคำแหน่ น้ำจงน้ำจิ้มก็กินในแก้วครับพี่น้อง ก็เปลี่ยนบรรยากาศครับ อยากลองกินบรรยากาศใหม่ๆ แปลกๆ ให้พี่น้องเบิ่งครับ ก็เห็นเพิ่นกินก็เป็นตาแซ่บครับ แต่ว่าส่วนมากเพิ่นก็สิเอาอึ่งเอาเนื้อเอาหยังกันมาช็อตเนาะ แต่ว่าบ่าวแดงนี่สิเอาหอยเรือนะครับมาช็อต ก็ยังบ่มีไผเอามาช็อต กับบ่าวแดงก็เป็นคนพาพี่พาน้องมากินแซ่บๆ นำกันอีกคาบหนึ่งนะครับพี่น้องครับ สำหรับคลิปนี้บ่าวแดงก็ต้องขอขอบคุณพี่ขอบคุณน้องสู่คู่สู่คนนะครับผม ที่ให้กำลังใจบ่าวแดงมาโดยตลอดนะครับพี่น้อง คลิปนี้บ่าวแดงก็ฝากพี่ฝากน้องนะครับผม กดไลค์กดแชร์กดติดตามนะครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดงครับ คลิปนี้ก็บ่าวแดงก็สิได้ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนนะครับผม ผิดพลาดประการใดบ่าวแดงก็ต้องกราบขอโทษขออภัยนำนะครับพี่น้อง บ่ว่าสิเป็นคำเว้าคำจา หรือว่าการอยู่การกินใดที่มันบ่สุภาพก็ต้องขอโทษขออภัยนำพี่นำน้องสู่คนนะครับผม ก็เป็น เขาเรียกว่าเบิ่งเพื่อความบันเทิงนะครับพี่น้อง ก็เบิ่งเพื่อคลายเครียดนะครับ ก็อันใดที่ผิดพลาดประการใดก็บ่าวแดงก็ต้องขอโทษขออภัยนำพี่นำน้องอีกเทื่อหนึ่งนะครับผม คลิปหน้าพบพ้อกับบ่าวแดงใหม่ครับพี่น้อง คลิปนี้ก็ฝากพี่ฝากน้องนะครับผม เป็นกำลังใจให้บ่าวแดงแบบนี้ตลอดไปนะครับผม คลิปหน้าพบพ้อกันใหม่ครับผม สวัสดีครับ